บ่าสมกรุปจิสไรบองโพนยังมันพ้องได้สาตาตู่ซับบ่ากาณาได้ได้กลางเป็นรถลุกบ่าจังก็ดกาลายอย่าเลยสมบันต่อกาลายบ่าบันต่อติดบ่าจูนตัดนอนบองโพนยังเทศนาบ่ได ไปตามเลยบ้านให้ใจมาข้างในบ่อยของไอ้ช่วยเช็ควิดีโอยังไงมันว่าดูซ้ำยังลดแต่มีมือจวดแล้วก็รู้จ้ะไอ้เสียวิดีโอคราวนี้นะบ่ตัวตัวไม่หาลูกตัวตัวดังใจบ้านเนาะบ่าและนี่บ้องโอนปริมบัติตุรกสนิกชนในกำปงไต้ทศนากาลายบ่าระบบเพจตุรกชีตกัมพูชีไทยปูซาดบ่าอะไรบ้องโอนยังดับบานฉบับเตะกาลายนี่บ้องโอนบ่านี่จีสกรรมพี่บริวารดอมอภิบักแทดบ่าดอมบานยกบ่านอมยกอสเบียงใจจูงตลอดตุชีปรอดบ่าได้โรงปัญหาได้สาแต่ตึกจุ่มนุ่นบ่า
ตึกเพียงนี่ตัวพองได้ไม่มาจีการตึงสำเร็จบานจับบ่าที่บอมโอนบ่าនៅគេអាដាមាបាខេតបាទកំពុងតែផ្ដល់ជូននឹងកជូនដល់ប្រជាពលរដ្ឋបាទហើយបងប្អូនស្ដាប់បានច្បាស់ទេបាទសូមជួយចែករំលែកផងហើយព្រោះឃ្លីបមុនហ្នឹងគឺដាច់បាទហើយឃើញថាធាតុអាកាសនៅក្នុងក្រុងពោធិ៍សាត់ស្មានេះហើយឃើញថាមានអាកាសធាតុកំពុងតែខ្មៅបាទដប់ដប់ដោយកន្លែងបងប្អូនបាទទី1បងគ្រូគ្រូជាអលការឥឡូវនេះយើងបាទចង់ធ្វើការសាកសួរក៏ដូចជាចំណាប់អារម្មណ៍របស់ប្រជាពលរដ្ឋយើងដែលគាត់រងផលប៉ះពាល់ដោយសារតែទឹកជំនន់ហើយថាតើនៅពេលដែលមានថ្នាក់ដឹកនាំគាត់ចុះយកអំណោយនេះផ្ដល់ជូនតើគាត់មានអារម្មណ៍យ៉ាងណាដែរជាក់ស្ដែងបាទនោះគឺជាប្រជាពលរដ្ឋគាត់រងគ្រោះដោយសារតែទឹកជំនន់បាទហើយចង់ដឹងអំពីចំណាប់អារម្មណ៍អ្នកមីងថាតើអ្នកមីងមានអារម្មណ៍យ៉ាងណាដែរនៅពេលដែលថ្នាក់ដឹកនាំពេលមានបញ្ហាទឹកចំនួននេះគាត់មកជួបផ្ទាល់ជូនផ្ទាល់អញ្ចឹងចំណាប់អារម្មណ៍ផ្ទាល់អ្នកមីងណាចាខ្ញុំសូមអរគុណបានយកដំណោយចែកមានត្រីខមានទឹកស៊ីអ៊ីវទឹកត្រីអង្ករនេះយកដល់ខ្ញុំត្រេកអរខ្លាំងណាស់បងរដាច់បាយផងណាលោកអើយមិនអត់សោះចេះនិយាយទេណាហើយឆ្លាញ់គ្រប់ត្រគាត់ឆ្លាញ់ត្រគាត់មករហូតបាទគាត់បណាត់ចាចាបាទបាទអរគុណសូមអរគុណហើយប្រហែលអ្នកនៅទីតាំងនៅភូមិណានៅភូមិដង្គីនៅភូមិដង្គីលោកប្អូនលេចជ្រៅលេចជ្រៅលោកប្អូនលេចជ្រៅហ៎លេចជ្រៅហ្នឹងហើយចាចាប្រយាយតកតងចាត់ចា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 អញ្ជើញអញ្ជើញមកនៅក្នុងភូមិដកានៅភូមិដកាអ៊ំនឹងដែលហែកឋិនមកសំឯងទៅវត្តថ្មីជិះទូកទៅអូកូនបាទប៉ះពាល់ច្រើនហ្នឹងអ្នកមីងចាប៉ះពាល់ច្រើនណាស់លិចអស់ហើយនៅសសតាកន្លែងផ្ទះមកកចោបឯងបាទហើយអ្នកមីងចម្រាប់អារម្មណ៍យ៉ាងណាដែរទៅពេលដែលអៃដាមអាបាក់ហេតលោកយកថាមកចុះសម្ដែងសម្រាប់ផ្ទាល់យកមកដល់លំនៅឋានដែលកំពុងលិចហើយគាត់បាននាំយកអង្គរចែកជូនចម្រាប់អារម្មណ៍ផ្ទាល់តែម្ដងមានតែចម្រាប់អារម្មណ៍យ៉ាងណាដែរថាថាអឺសប្បាយបាទសប្បាយហ្នឹងហើយអឺសប្បាយចិត្តថាជួយអបឋមអរពជារិះយើងទាំងអស់គ្នាឲ្យងើបឡើងវិញហើយគ្រប់ស្រឡាញ់គាត់តែអត់ស្រឡាញ់តើស្រឡាញ់អូយយើងស្រឡាញ់ហើយស្រឡាញ់មានរកលហូតចាត្រឹមត្រលហូតហ្នឹងបាទបាទតែប្រុងប្រយ័ត្នអ៊ំណាចាប្រុងប្រយ័ត្ននៅប្រុងប្រយ័ត្នទៀតទឹកមកទៀតបាទប្រុងប្រយ័ត្នអំពីសត្វអសិរពិសផ្សេងផ្សេងអូអូប្រុងប្រយ័ត្នចាមានសត្វអត់ក្រុមច្រើនឪពុកម្ដងបាទលោកឪពុកឲ្យឥឡូវហៅលោកឪពុកហ្មងបាទឪពុកមានចំណាប់អារម្មណ៍យ៉ាងណាដែរលោកឪពុកនៅពេលដែលអៃដាមគាត់បានយកអង្គមកប្រោជូនដល់លំនៅឋានតលណាខ្ញុំគួរនឹកអរគុណដល់លោកអៃដាមណាបានគាត់ជួយស្រោចស្រង់ជីវិតខ្ញុំនៅលោកនៃលងទឹកនេះសូមអរគុណអៃដាមឲ្យទានខ្ញុំនេះសូមខ្ញុំអត់ភ្លេចគុណទេបាទស្រឡាញ់គាំទ្រគាត់ទេបាទខ្ញុំស្រឡាញ់ទ្រាំទ្រគាត់គ្រប់អាណត្តិទាំងអស់បាទបាទអរគុណហើយនេះគឺជាប្រជាពលរដ្ឋបាទផ្ទាល់តែម្ដងបើទោះបីជាគាត់មានការលិចលង់ដល់ផ្ទះរបស់គាត់គេថាទទួលរងផលប៉ះពាល់ដោយសារតែទឹកជំនន់យ៉ាងណាក៏ដោយប៉ុន្តែក៏គាត់នៅសុបាយចិត្តសុបាយចិត្តយ៉ាងម៉េចសុបាយចិត្តនៅពេលដែលមានថ្នាក់ដឹកនាំដែលគាត់បាទចុះមកផ្ទាល់សំណេះសម្ដាផ្ទាល់ជាមួយនឹងពួកគាត់បាទអញ្ចឹងធ្វើឲ្យពួកគាត់មានអារម្មណ៍ថារំភើបបាទសប្បាយរីករាយនៅពេលដែលអាដាមគាត់អញ្ជើញមកជួបជាមួយនឹងប្រជាពលរដ្ឋអញ្ចឹងប៉ុន្តែក៏បងប្អូនយើងក៏នៅតែក្នុងចិត្តគាត់មិនសប្បាយខ្លាំងណាស់ទេមិនសប្បាយចិត្តចំពោះទឹកជំនន់បាទប៉ុន្តែអាដាមសប្បាយចិត្តបងប្អូនប្រជាពលរដ្ឋយើងក៏សប្បាយចិត្តនៅពេលដែរបាទអាដាមគាត់អញ្ជើញមក
ชูบบ่าบักชูบตัวอย่างนั้นบ้องโปนบ่าบ่าแล้วนี่คือแต่ยังนกตุ้งนกตัวนี้ดิ้นนะปลายแล้วนี่ปลายจ่อยจริงอันนั้นจะนอบเชื่อมตรงนั้นแล้วไอ้ดอมมาบักแฮไอ้ดอมชื่นดอมน้าเตยมกเตียดของโอนบ่าบ่บ่สับสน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 สมสมสมล้างไว้สมล้างไว้สมสมล้างไว้สมยำล้างไว้ยำล้างไว้บ่าล้างล้างมาใส่เชิญสิบะเมย์บ่าอะไรนี่ดอมบ่าหนึ่งชื่นบ่าลางลือบ้องบ้องปุ๊บปุ๊บสมตื่นมุกนี่บ่าปรีเพลิงบ่าเลยดิไอ้ดอมบันทอน้าบัดตามตุกนี่เตยมกติดบองโอนบ่าออกย่อมบ้านออกคนนี่สำคัญมากนี่คือลูกใส่แมนอภัลลีอภิบาโรงแพทย์บองโอนบ่าน้องนี่คือสัตว์ทัดในน้องปุ่มดังเกียบ่าสกัดแต่ปริกรงปูสัตบ่าให้บองโอนบ่าปริจิปรอดได้กำปองแต่เทศนาการลายเหมือนบองโอนบ้านสัตว์ดักบ่าในภาษาอาหรับปริจิปรอดตัวละมันนั่งบ่าโดยบองโอนไปชีบประหลอดทั้งก่อนแต่แต่เลิกแล้วนะคะไม่ก็บองโอนแล้วก็ทางนี้บ้านนู้นวีวีอ้อยอ้อยนู้นวีฮัลโหลวีเอ้ยวีวีผมสมแล้วเอาไว้อะไรเอาไปคอยดอยน่าปุ๊บสมสมกองกำลังมันมวยมันล้างกันมวยมันมวยสมไอติมฮะมวยแล้วบางคนยังบานศาสนาบานในฉบับที่ในรูปเพียบบักใครรอจะต้องอินเทอร์เน็ตนั้นคือสาวเสียว่าบางคนบานแล้วไอ้ดอมลางในถนนมวยเตี้ยไรแต่ชาติโดยชราบางคนท้าบ้องจำเอาเพี้ยติ๊กมาบ่าในการมุกพยมนั่นคือไอ้ดอมอาภิบาลไทยโพสัตตัวเต็มร้องบ่ากำปองแต่เพื่อดำนาตามถนนนี่คือเตยดำบอลมวยเวียดบ่าแล้วนี่สมเชยบองโอนยังเทศนาตัดตบเพียบบ่าในขนมคุ้มดอกผีบ่าขนมสกัดจำรานฮอลในชิสไรขนมสกัดเตปรีบางกรงปูซาบองโอนบ่านี่คือชีตัดตบเพียบได้มีทัดตบจุดนั้นบ่าโจขนมหลุมเลือดทานระบบองโอนประชีพรอดทางใดจมเมย์เมย์ก็ตามเนาะเมย์ตามเนาะปัตตา
ามไม่ตามไม่เจอยังเติมมวยเมย์บัดตามดีมาไว้เนี่ยจะตามน้องกบาลนะกายเวียนตามขอยเจ้าจะตามแล้วเนี่ยตามขอบังไอ้บัดตามบัดตามบัดตามวีบัดตามน้องมุกมองอ๋อมว่าสถานภาพตึงคือเมียนกาជាទឹកធៀបគណៈបាទឹកកំពុងតែឡើងទឹកចំនួននឹងឡើងប៉ះពាល់ដល់ប្រជាពលរដ្ឋក៏ដូចជាឃើញថាប៉ះពាល់ដល់ផលដំណាំរបស់បងប្អូនប្រជាកសិករយើងក៏ច្រើនណាស់ដែរបាទបាទហើយចំណុចខាងមុខនេះគឺអេដាមបាក់ខែបាទដែលអេដាមកំពុងតែធ្វើដំណើរតាមកដោទៅដល់ទីតាំងបងប្អូនបាទបងយើងមើលទស្សនភាពបាទនៅទីនេះដូចជាទឹកទន្លេទៅហើយបាទវាលបាទនោះគឺអេដាមគណិតអភិបាលខេត្តពោធិ៍សាត់បាទអេដាមកំពុងទៅធ្វើដំណើរតាមដូចនេះទៅជួបបងប្អូនប្រជាពលរដ្ឋបន្តទៀតហើយបងប្អូនបាទទេសនាបានច្បាស់ទេនេះគឺសកម្មភាពអៃដមអភិបាលខេត្តបាទអៃដមធ្វើដំណើរតាមកដោនេះគឺទៅដល់លំនៅឋានរបស់ប្រជាពលរដ្ឋយើងតែម្ដងបងប្អូនបាទនេះគឺដីភូមិទេបងប្អូនដោយសារតែស្ថានភាពទឹកលិចហ្នឹងគឺធ្វើឲ្យបងប្អូនបាទប្រជាពលរដ្ឋយើងលិចលង់បាទចាអៃដមមកអូនអៃអើកឯងហ្នឹងមកបងប្អូនមកយើងកោទេបាទទឹកទីនេះគឺជ្រៅដែរបងប្អូនបាទជ្រៅអញ្ចឹងខ្ញុំអត់ហ៊ានចុះបាទនេះអានោះទៀងនេះបាទអធិស្ឋានបងប្អូនឲ្យអ៊ីនធឺណិតមក slow ហើយមកយោឯណែមកមកជួបឯបងនៅភូមិដងគៀបងប្អូនភូមិដងគៀសង្កាត់ផ្ទះព្រៃបាទក្រុមពោធិ៍សាត់ឯដងកំពង់តែបដោជូនបាទផងកជូនបងប្អូនតម្ដងហើយក្នុងនោះឃើញថាមានការចូលរួមជួយឧបត្ថម្ភពីលោកស្រីត្រីដនាបាទទីក្រុមថា NNP បាទក្រុមហ្នឹងគឺលោកស្រីគាត់បានយកជាអំណោយមានថវិកាជួយដល់បងប្អូនប្រជាពលរដ្ឋនៅក្នុងខេត្តពោធិ៍សាត់ដែលរងគ្រោះដោយសារតែទឹកចំនួននេះផងដែរហើយថ្លែងអរគុណដល់សប្បុរសជនបាទនាមនាមជាច្រើនទៀតឯកឧត្តមលោកជំទាវជាច្រើនទៀតបានចូលរួមបាទឧបត្ថម្ភថវិកាដល់រដ្ឋបាលខេត្តពោធិ៍សាត់ដើម្បីយកថវិកាក៏ដូចជាអង្គការបាទស្មៀមផ្សេងផ្សេងហ្នឹងគឺចូលជួយដល់បងប្អូនប្រជាពលរដ្ឋដែលរងផលប៉ះពាល់ដោយសារតែទឹកចំនួននៅក្នុងខេត្តពោធិ៍សាត់ផងដែរលានយើងបន្តដំណើរទៅផ្ទះបងប្អូនប្រជាពលរដ្ឋយើងបន្តទៀតបាទនេះគឺការនាំយកស្បៀងគឺដល់លំនៅឋានបងប្អូនប្រជាពលរដ្ឋយើងតែម្ដងបាទតែគាត់មិនអាចធ្វើដំណើរទៅទិញអង្គរឬក៏ទៅទិញអ្វីដើម្បីជាការទទួលទានណាដោយសារតែពិបាកផងដែរអត់ទ
บ่าให้สมอคุณดอลไลดอมเตียวบ่าสำหรับชนยิ่งกราเนี่ยบ้านในช่วยอุปถัมภ์ดอลบ่าปุชีโปรดนกนกแทนผู้สาของเราตั้งหลายไม้ชั้นบ้านนี่คือพิชีพรอนได้เลยกอดรองโปรดิซาแต่ตึกฉุนนุ่นบ้านพอปากกอดลูกมองต้นบ้านเบียปีเมื่อนี่เป็นยาวอาตาบ้านนี่คือมองต้นพิชีพรอนดำมาย่างบากกอดบ้านบ้านกอดจองสมาร์ดตองลำใบดักกอดตรายจะเอวลึกว่าเอาคนบองโอนแต่ศาสนาบางองค์ศาสนากาลายบุตรเทนบองโอนว่าบ่าเดี๋ยวเพื่อไอ้ดอมมาบักไฮบ่าตึกบ้านตึกบ้านตึกเจ๊ยำเจ๊ยำเจ๊ไอ้ดอมเจ๊ตั้งมาเจ๊มาบอกจ้าไอ้ดอมเรื่อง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 บ่าให้โจรวมสอกสลายโดยเนียบองโอนบ่าไม่อย่างไรยังปัตตาตะพุ่งบาลายังเพื่อดำนาตามพุ่งบาโจจะตามพุ่มบอมโอนี่จะมาดองบาตักสระคลาหายตักบาตักตึงบอมโอนโอ้บาดำนำบอมโอนกับปงแต่บานพอพลายเลยตึงตักเล็กตึงห้าบาบ่าเอาคนบองโอนสำหรับอากาศจูนปอบองโอนบ่าคนไอ้กำรอดไงโยตะเมฆโรซามาบ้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 าโยผมร้อยเมฆเราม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 บ่าลูกอดอมมาปักไทยบ่าดอมกำปองแต่ตัวกาจอมโยกเบียงใจจูนตัวใดบ่าจมพูบองปอนประชีพประรอดห้องใดบ่าให้ทวิการนี่คือชีอมน้อยตะไคลทลาอรบลูกใส่ตรีดานาห้องใดบ่าเพียงกรมพลอันอันพีได้บองโอนยังกอดบานสกอลหายสมเอาแต่กับมอญมาสมเทียบจูแปวัดโอ้ยจูบานตัดก่อนแม่บองเอาเห็ดยางยมมาบ้านล้างมาลอยเอามาบ้านล้างอ่ะรัวตาโกนจ้าไหนมา
นี่ยเลนี่กําปองแต่ดกนอมยกสเปียนั้นផ្ដល់ជូនបងប្អូនយើងនៅក្នុងភូមិដងគីដល់ដាលទេបាទនេះគឺគឺចង់តែជីទីកន្លែងដែលលិចលង់បាទមើលឃើញទឹកនៅលើគោកដែលកំពុងតែលិចឃើញថាមានការស្រោបបន្តិចដូចជាស្រោបបន្តិចបងប្អូនបាទបងនឹងចាំ50គួយវាច្រើនលុបលុបហើយព្រោះក្នុងប្លុកនេះតែប្រហែលគូសាទេតោះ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 យកទៅមុខទៀតហើយលុបចេញបាយវាសំខាន់មិនចែកណាអូវាចែកទេសំខាន់ណាបាទគ្រូច្រាចាតោះតោះតោះអស់លុយអីបាទបាទបាទហើយបងប្អូនប្រជាពលរដ្ឋយើងបានដឹងហើយនៅប្រសាសន៍ដ៏ខ្ពង់ខ្ពស់របស់សម្តេចអគ្គមហាសេនាបតីលោកជូហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជាសម្តេចតែងតែលើកឡើងថាមិនអោយបងប្អូនប្រជាពលរដ្ឋកូនក្មួយណាម្នាក់បានស្លាប់ដោយសារតែអត់អ្វីទទួលទាននោះទេបាទអញ្ចឹងកាលណាពេលណាដែលមានទុកលំបាកបងប្អូនប្រជាពលរដ្ឋខ្វះខាតស្បៀងគឺតែងតែនាំយកស្បៀងគឺផ្ដល់ជូនដល់បងប្អូនប្រជាពលរដ្ឋទៅដល់ទីលំនៅតែម្ដងបាទហើយទីតំបន់ខ្លះក៏តាមអញ្ញាធរនៅតាមភូមិឃុំនីមួយៗបាទឲ្យគាត់មើលថែរក្សាបីបាច់បាទប្រជាពលរដ្ឋជាកូនចៅផងដែរឲ្យពេលណាខ្វះខាតគឺត្រូវតែជួយពួកគាត់បាទលើអាដាមបន្តទៅតាមទីកន្លែងបន្តទៀតដើម្បីនាំយកស្បៀងបាទទៅដល់ប្រជាបងប្អូនបាទជាជាតិឋានៈនឹងជាជាតិតាមផ្លូវហ្នឹងហ៎ទៅតាមផ្លូវនេះវិញចឹងអរេតាមនេះវិញលាក់បាមហើយវិញលាក់បាមអរេប្លេមកវិញតាប្លេបាទទីតាំងនេះបញ្ជាក់គឺនៅក្នុងភូមិបាទដង្គីបាទសង្កាត់តេព្រីក្រុងពោធិ៍សាត់បាទខេត្តពោធិ៍សាត់ផងដែរតែអូនមិនបានទៅបានហើយផ្ទះវានិចនេះវាមិនដឹងណាអូមិនអាយទៅមុនជាតិតោះតើអើយខ្លែផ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 ្លែបាទបងប្អូននៅទឹកស្រកបានខ្លះហើយប៉ុន្តែស្រកនោះគឺតិចបាទស្រកតិចស្រកជឿតមែនតែនបងប្អូនឥឡូវនេះគឺកំពុងតែបន្តដំណើរទៅដល់មជ្ឈដ្ឋានរបស់ប្រជាពលរដ្ឋបន្តទៀតបាទប្រឡោះនេះបានទេនេះ
อดช่วยแนะนำเต้าตามยกลูกเรียนในกิจการตรวจสินค้าชุนได้กำปองไทยประกาศอัตสนาการลายระบบเพกตรวจชีกัมพูชีว่าในสกรรมพิบระบบไอดอมมาตุนันอภิบาลในขณะอภิบาลไทยโปสัตว่ากำปองไทยจอกจูบสำนักสำนักและชมวยนังประชีประรอดขนมชินอมยกเสบียงปลาจูดมองปองประชีประรอดของไทยว่าบ้องฮบจอกรวยบ้องรวยไอ้ฮบรวยตีประมัยรวยบ้องออกคนจานบ้องล้างนี่ไปล้างนี่บ้านนั่งบอกตามภูมิที่จะเมื่อครั้งจ่ายสองการกอดพระดาจูนจะตามนั่งบอกไอ้เลยกำปองแต่พระดาจูนเป็นนี่คือนั่งขนมภูมิบ่าขนมภูมิกี้บ่าวันนี้แต่เยอะนะเขายืมมาดาวเตียงไอ้มันยืมความมันด้วยไอ้ตัวหลักๆพี่เนี่ยแต่ยืมชาตัวแอบบ้าอัดควันอย่างเจอความมาตัวนี้ด้วยโยนมามามาตัวแจกว่าห้ามห้ามไม่ได้บ่าบ่งบ่งได้กำปองเทศนากาลายนี่ในข้างกลายขยมเสด็จแต่ตึกแต่มร้องบ่งบ่งบ่าตึกแต่มร้องไอ้ปริบบ่าโดยที่ตึกตุ่นเล่นะบ่งบ่งคนตายบ่มือตัดตามสถานภิบบ่าตักยืงคือมีการสร้างคลาดได้บางปอนบ่านุประกอบเพลิงไงนั่งบางปอนคือสร้างคือบนเต็งนะสร้างเต็งบางปอนบ่าฮัลโหลนี่คือมาตอลบ่าลมเนื้อทานบางปอนยืงแต่จูบไปหาดิสานตัดจำนวนบ่าเงี้ยมันเต็งหมอพร้อมเงี้ยมันเลยไปจำหมดดิบ้าใช่ใช่ใช่จมจำใช่มันโทรศัพท์บ้ามันที่มันโทรศัพท์เราเรื่องมันโทรศัพท์บ้าแล้วนี่คือบองโฟนเชิงคลั่งกอดไอซาสถานภิบตึกนิจราอันเป็ดบ่าดอนเชิงคือกอดบานมาสนักในปดอหัสซอนรวมคณีบ่ารวมคณีบ่าเพิ่นทาอันนี้คืออาดอมมาบักแฮดอาดอมบานเชิญมาดอเอติตังมวยเตี้ยดำใบดอจูนบ่าในอังกอสำหรับชายจูนดอประชีพรอดยืงพองได้นี่คือลำเนื้อทานฮาระบอบบอมปอมปิจิปรอดบ้านนี่คือในขนมพุ่มดองเกียบ้านสังกัดเตะเปรย์กรองโปสัตขายโปสัตนะบ่งนี่คือจีปิจิปรอดได้กอดรองครัวได้สาแต่ตักจุ่มนุ่นในพองได้มิ่งประมาณครูซาได้สนะในปีนี้โกนยำใบปีให้ยำมวยใบใบครูซาจ้าครูซาตะมวยรวมทีนั่นเองเนาะอัดเมียนบองโปนยังกลางมาสนะในจมวยได้เองเมียนปีไปเนี่ยมาไหมปีไปเนี่ยจ้าต่อไปฉันเพื่อจังตัดติงมาฮุบไปเพื่อมาตามน่ะตามจูตุเกมวยจูตุเกได้นะจ้าบ่าให้อ่านแล้วนึกมาเคยมีสนะนักนอมกอดนอมยกเบียงกระดูกมาสำนักสำนักตัวมีรอมยังไงยังไงสบายเจ็ดสบายเจ็ดจ้าบ้าบ้าขอบคุณในสาก่อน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 ยมอะไรนี่อาดอมอับบาคายกอดบานปลอดเบียงบ่ายอาดอมบานจุบจูนเดธาครูซาสำรับ
บาครูซาได้ฉันคืออาดอมเอาฉันจะทำได้มันแมนจำนวนมวยครูซานะมากรองเลยเต้สมัยเชื่อนะบองโอนนี่ปีจิตตักจัดบอกอาดอมอาบักฮัดคือบองโอนฮะได้มีครูซาฉันคืออังกอร์นั่นคือป่ะเตยตามได้นึกเคยท่าลูกเลี้ยงตัดหันบาประเทศที่โกรเมียนก็กอดบานโจร่วมอย่างสกรรมช่วยนังทักดักนอมนะดำไปบ่านอมยกสเปียร์ใจจูนดับประชีพรอดพองได้บ่าพระคุณท่าโลกก็มันรึกอมปีกลางเงี้ยกอดยายรุ่งคือชีเมย์ขยมวยได้ปัญญาก็กอดในสลายทักทอดรุ่งในแต่การกรรมราบอบโอนบ่าหายช่วยบ่าบ่านี่คือจีสกรรมเพียบไอดอมมาบักแฮดบ่าจูนกอบตัวไหนบ่าตะการบองพงประชีประรอดยังพองได้ไอเมียนตักซิลตักไตรไอเมียนไตรคอเมียนองกอดำไปประจูนดอลประชีประรอดบ่าบ้องปุ่มสปีนนั่นในขนมสังกัดนะได้บ้องบ่าในตีตังนี่ยมเย็บบ้องพ้นคือในเม็ดก็ให้บ้องพ้นโดยซาแต่เตะบอลปอมไปเชียร์ปลอดยิงคลาสก็ดักได้กระปูบ่าจะได้กระปูบ่าจะได้กระปูยังเต้บ่าไปตักลายยิงเต้เล็กดอลบอลผลเม็ดก็ได้บ้างบ่าเฮ้ยบอลปอมให้จะคำทาหยาทัวเสริมเสริมเทียดกอดหนึ่งไอจ่อบ่าตัดดอลตามตีตังในกระโลนกระไหลบอลปอมยิงจุดปัญหานะบอลปอมบ่าปลัวดอมอภิบาคแฮดไอดอมก็มันอาจจะจบตือกรุบบาติตังกรุบบาสกุมระบบชีประรอดได้บาปลัวไอดอมต่อได้ในกรงกรงคลายังเตยสกคลายยังเตยปันแท้ไอดอมบานดักนอมบากรมการเงียบเซิงเตียดบาเซิงเตียดดำใบนอมโยกองก็บาปลอจูนบาขังขังกระจมมาดูชีสกุลเลี้ยงบ่มปนบานั่งไอขังมีอาญาทอคางอาบาสรกวัดหนึ่งเถกายกองกอน้องมิ้งไอ้ช่วยนั่งจมูกไอ้ดำมองก็สู้ตาหมวยดำดังที่ตั้งตาหยิบมองก็มอยบ้านเสียนะมิ้งนั่งมวยเมย์มองก็บ้าบ่องเลยก่อนหอยได้ถ้าบ่องเป็นเจ้าให้อคุณดอลบ่าไอดอมลูกจมตีวบ่าบองปอนสอบรัสจนได้ละตายแต่เมียนน้อยเบียกันนั้นสำหรับปอดจุนบ่าดอลรถตบาลขายปูสัตดำใบนอมยองกอนั้นคือปอดจุนกระจีจุนดอลประชีพประวัติเยอะได้กอดรองครัวบ่าโดยซาแต่ตึกจุ่มนนนังพองได้สมมวยยังก็ตักน้อยได้มีนะมาสมมาตักมีนั่นหรอตักน้อยได้เลยอ๋อให้มาหุบมีนั่นหรอมีนั่นอะไรอะไรไปยังไปไอ้เล็กก็ไปนั่ง
บ่าให้บันเทิงคืออาดอมนึงบันตอดำเนินชั่วโมงที่กันไล่มวยเตี้ยบ่าเมย์เชิญมวยสมทอยิมโจนังมวยถ้ากองกำลังต้องคุยกันน้องต้องกอดคุยกันน้องเดาตรงนั้นไอ้ชุดเดาตรงเยอะตึ้งบ่าลองเห็บช้อนนั้นยมคุยกันน้องเลยมองตาเลยเว้ยมองตาเลยต่อตาไปหงเลยนะไปหงบ่าเลยทั้งจากบานสระบ่าบานคลาหายสระคือแต่เจ้าบองโพนฮอตบานจราโนเตบองโพนบ่าส้มจมรีบจูนดอลบองโพนพิจิปรอดยืงดอลเมียนบ่มนองจองทั่วดำนาชลอกัดบาเพลย์ชีดเลยปรำบาในค่ายปูสัตย์ยังตรองจมนดกโลมาเลยมรอยปัดสับประมุ่ยมรอยกาสับใบคือเมียนกาปะทั่วดำนาคือปะดำนาดักตุ่มหนึ่งบาดักตุ่มหนึ่งทุนถมนะบองโพนกบอ้อยเมียนปังฮะบาโคตรขาดเพลย์บองโพนบาให้ส้มเจ้าทานในขนมนี้คือในขนมปุ่มดังกี้บ่าสังกัดเป็ดกรงปูสัตไข่ปูสัตบ่าตาเอ้ยตาตาวันนี้วันนี้ลางตามไฟนี้ลางตะมุนนะบ้านบ้านปูโจกัดพุ่มกระโหลกบ้านนะบ่าไฮส้มกรุบทลายยำดอกกุนซายจิตทำไมดอลไอดอมเลือกจุ่มเตี้ยวบอมโอนบ่าดาลมีนเสถียรจัดล้างนองกาโจรวมอุปถัมภ์บ่าดอลรัฐบาลไทยดำใบยกเสียงกระดิจิทาวิกานั้งช่วยดอลบอมโอนชีประวัติในโรงครูในซาแต่ตึกจุ่มนุ่นนักนองไข่ปูสัตในบ่าเราปั่นตรอยเยอะแต่เขาไปจอมของเชื่อมในลากให้บ้าบ้าจอมป้าบอลปาจีโอ้ชิวจงเพลงมวยอ่ะแม่กับกดกงยุทธนาการนั่งให้บองปองชีพรอดได้ในตามมาดาสกบ่าได้ประชมจมวันนั้นปัญหาจำนวนตึกนี้คือส้มบองปองไปชีพรอดยืงหอยมีนกาปรองประหยัดบ่าจมพูสัตว์ศิลปุบเซิงเซิงบ่าบองกาขโมยมีนกาบัดปองจุดจมพูบองปองไปชีพรอดนามันเนี่ยอันนี้ไอ้ดอมอับบักไฮหนึ่งธนาติน้องกำปองตายบ่าน้องยกกอกระจีตีจุบบ่าบองโอนประจีประรอดยื่นในขนมเตี๋ยตัวตัวเลยน้องได้บองโอนประจีประรอดยื่นได้กำปองแต่ประชมจมูกนั่งตักจมดนนี่บ่าฉันคือไอ้ดอมคือตัดดอกขนมเตี๋ยบองโอนประจีประรอดยื่นตัวเลยน้องผู้ท้าบองโอนประจีประรอดยื่นกลางปอบบ่าในขนมการทุบดำนาตัดติงจมูกนั่งสบียงเซ็งๆของได้บ่าให้เป็นทาบองโอนไปเชียร์ปรอดีกลักกดจูลบ่ากันโน้ตนำไปตืออะไรที่ตัวนำไปติงสเบียงบ่าตาเดี๋ยวเป็นนี่เป็นทาไอ้ดองกอดบานโยกสเบียงใจจูนบองโอนไปเชียร์ปรอดฉันเคยทำบองโอนไปเชียร์ปรอดยังกอดสบายดีดีบ่าในขนมนางได้ตุ๊กมาละมองกับพลื้ออ่ะจอมาไม่ย่อยบ้องสมรุ่นตีบ้องมากับพลื้อกว่ายังจะแก่ดังบ
บ่าเลยนี่ดอมบานเชยบ่ามาดอตีตังตัวแต่มาดองปูปูบ้องช่วยยองก้าบ่ช่วยยองก้าลูกคือไปชีพประหลอดยืนได้กอดกำปองแต่ชมจมูกเลยจับสมมติในของไออันนี้มันมาทูตามวยอันนี้ก้อนนะปีใบบัวตั้งมวยเปิ้ลใบบัวรุ่งคือขนมพุงดังกีนี่จานครัวซาบะบำปองจานครัวซาเหมือนกันตาดับมวยยาไอ้ตั้งเวียสุขันทอดในสุขันครัวซาสุขันสมาชิกยาเสือแทนมาไม่มองมาจิกกูร้อนยืนจานนะจานอ่อนจานยาไอ้ตั้งกรอนกันมามามาเนี่ยนาเนี่ยนาจับใบเนี่ยครัวซาจับใบเนี่ยเชื่อมาดมเนี่ยนากรองใบเนี่ยเชื่อมาดมองครูใบใจจะอ่อยนะมาโกนจานโกนจานมาเนี่ยโกนจานมาจับโกนจานมาเนี่ยนาโกนจานบ้านจังไอ้ดอมกาดอจูนก่อนไอ้ดอลประชีพรอดคือกัดจีเอาจมลวนกุศลได้ละบอมปอนยืนจรางกุศลก่อนปอดจูนบอมบนยืนจรางมาเมียนก่อเมียนไตรคอบาตึกอิตึกไตรยิ่งจะดามยังไงนี่คือในขนมภูมิดังเกียบอมปอนสักขนมสังกับตะปรีกรงปูสัตบ่านี่คือตีกันหลายแดนบอมบอลยังมาชมปัญหาเล็กปัญตาเมียนโกกได้บ่าดูอะไรยังทศนาติดเพียบไอ้ดำกับปงได้ประจูนเสบียงใจจูนปิจิประรอดได้ตัวได้ปงได บ่าโดยบอมปอนยังดังหายสำคัญบอมพอดคือเบียงบ่าดิจิ่งกอนั่นคือตรายตัวตีนเรียงรอทั้งไงได้ยังอดอดบานนั่นนะบ่าตัวใบชีบันติบันตุ้ยตาบานกดกุนยืนมวยเครียบบองปอนบ่าบานมวยเครียนับเป็นมีตักจมนุนน้ำพองได้บ่านี่คือชีสกรรมพิบได้ละธนาดักนอมกอดบานนอมยกเสียงคือชายจูนไปชีประรอดยังตอบตอธรรมดองในตีต่างได้กอดจูบชมชมวยนังตึกจมนุ่นนี่พองได้บาทอคุณบองปูนยมปูกาจูนโปตดอลธนาดักนอมยังบานี่คือบอมบ์ไปเชียร์ประรอดในขนมพุ่มดังเกี้ยได้กำปองแต่ช่วงช่วงเป็นดึงปัญหาตึกจำนวนนั่งพองได้บ้านฉบับที่บองพงบ้านฉบับที่บ้านไปอ้อยดับนักบ้านเหรอร้อยเจ็ดตุ๊กอ้อจุ๊กเยอะมากเลยมิ้งส่งตอกินเส้นหมี่จังอันมิ้งใจจริงจริงตักกินเส้นนี่เลยบ้าในขายปูสัตว์บางขายปูสัตว์อะไรอย่างเงี้ยจูบบอมบอนไปชีพปวดจังดังตาตาบ้า
จำนับอารมณ์บกอดอย่างนาได้ชมพูเปิดแต่เมียนแถบน้องกอดจงกอจำนำประมาณตัวตาไม่สบายชุดที่ดับไปแต่เป็นการหลักน้องกอดบานยกนี่เป็นอะไรมาตอนหลุดในทานจังนั้นสบายชุดอันปงอดจังบานจังอ่อนนะยังไงยังไงครูซาขยมใบเนี่ยบุญเนี่ยต่างเจ้ามวยยังไงอันปงควักขาดใจนั่นไงจังจูนโปไอแอดดำไอเมียนสนางละอ้อกับไอจูนเรือชนามจังไอเล็กเรือชนามจ้าใบบาเกทาอันนี้เกทาปัสสะบาตัวลำลองสับไม่ถ่ายเลยปัญญากรสบายชัดบาสบายชัดนะเปิลเคยทาถนัดน้องกอดบานนอมยกเบียงใจจูนดาลปชีพประหลอดยิ้มตัวไม่ดับเปิลกอดอสบายชัดไปสังกอดทาอีขยมเอาเลยจูนน้ำเปิลเกทาอัดจังไอเล็กบางโพนบ่ายิ้มช่วยจะกัดนี่ปีอะยังเหรอสมทุกปีจำไรดังอัดบานเตระจำไรบ่าดับไปกอดสบายเจ็ดปีกอดจะล้อมหมดแต่เอาเล็กรอจะนำบ่งปนบ่าอันนี้กอดสบายถ้าเป็นมีธนาดักนอมนะแต่กอดบานไปเจอไม่ยุทธาอัดเอาเล็กเตะในสากอดสบายเจ็ดปีเพลย์จะเอาเล็กรอจะนำบ่าเอาเล็กรอจะนำผู้บ้านในขยมที่ผูกเตะขยมนั่งกอดเล็กได้ปัญหาจำเยอะที่สุดเลยพอนะแล้วการไหนทำบ้าบอกเลยตามในตามกับบอลบอกอะไรละก็มีนเฉลิงโดยขณีบอกบ่าให้มีนแต่กาปรองประจักษ์บ่าบองโอนในสาโกดมันยังในสาโกดไปคลากโกดเพยพองป่ะโกดเพยพองโกดให้ก็โกดจะล้อมบองโอนป่ะ
ยังมีคณะนักบ้องแต่ก่อนเกิดจัดตกนะในจุดพุ่งไปเชียร์ปรอนบ้านดึกในให้ก่อนสบายชัดบ้านไรอ้อนำมีคณะนักบ้องแต่ช่วยบ้านก่อนนำพีได้ลงมาบ้านมันแมนแต่ก่อนเป็นมีหน้าซ่องไปเชียร์ปรอนยกมารุ่ยครูนตายประเดี๋ยวไอ้ตีอันนี้ก็ยมกรอนแต่จังหวัดเรียบชูนทำไปก็มอยมองโอนไปเชียร์ปรอนเนี่ยตัวชนะกวนเมียนกาโยยล้อมไปเสกอาจจะต้องมวยนำไปเชียร์ปรอนยืมบ้าไอ้ปุ้ยท่าไปเชียร์ปรอนยืมกวนติดตัวเตายังตั้งให้ฮะจำยมตั้งเก๋บ้าสบายชัดสบายชัดไหมต้องยกชัดตกหน้ามายืมบ้าเมียนไปห้างก็ไม่สบายยืมช่วยยืมหรือก็ตามตามอันยาขอบ้านมันได้ตักเล็กตักไอ้นี่สู้นะก็สบายจัดที่ออดดิบ้านนาทั้งมอบกับบอดมันสบายชัดแน่บ้านหัวทาปุ่ยขาดชราเตียงให้ทาได้ชนะสมบูรณ์เติร์สนอลเล็กสลาเรียนบ้านให้ขาดเปเบลีปุ่ยเพลย์ให้โค้ชกำลังการกำลังระบบปีชีพตลอดยืนจังบอดอัพเดทการสบายชัดเด่นสำหรับมองมองปีชีพตลอดยืนบ้านให้ยังขาดอันนอนสบายเข้มเลยดีเพื่อมีการสบายใจที่บางคนนี่คือจองการจะเรียนจุดดาวบนบางคนเยอะมันจุดเล็กนั้นให้เยอะใจก็สบายที่จุดพุ่มน่าจะน้อมในตัวยกจะตกหนักปุ๊บจีบรวดบ้านยังยมยังที่ใต้จะจองบ้านได้บ้านที่ยกจะตกหนักบ้านโดยการทอดใจเรียบบ้านโดยจะครองกุศลบ้านเนื้อขายโพสักของโพสบ่าในกรอนตาตักยมโจรูปนักทำงานดอลบ่าจะเรียบตูนดอลบองโอนโพสาดำใบบองโอนตั้งปีตะเชียบประวัติทำไมเปลี่ยนกาเป็นคลังคลังนั่งเปลี่ยนเชียบประวัติในกรอนสบายนั่งขาดตะกุเล็กแค่บองโอนที่ก่อนเรียบตูนบองโอนยังติดแล้วยืนตัวดำน้ำเพื่อดำเนินจัดการเลือกผู้บริหารบางคนบ้างนั่งบนโต๊ะดำเนินตามรถยนต์บ้างบนโต๊ะเตี้ยบ้างถ้าจะตั้งชั่วตาบนโต๊ะเตี้ยนักยมหนึ่งจะรีบจูนบางคนบันเทมจะรีบจูนถ้าจะกำบัดปีนี้คืออาดอมจะนอมยกเสียงกระดิจชุบสะสมสกุลบางคนเชื่อปลอมเชื่อเลือกน้องปุ่มดังเตี้ยบ้างสังกัดเจ็บไรกรองโพสัตไข่โพสัตต้องโอนให้จันนิษฐ์ได้กำปองตัวดำนาเล็กตักไม่คือเปล่าเวียนครองในกำปองจะสร้างซ่อมบันไดเตยตักจนเล็กออกจะหายบางคนหายอันเท่าชุบไปยีสไลเดซาสำเร็จมาซึ่งกระโดดนั่งคลังบางคนบ่าหายจีอาดอมนาดักนอมลูกนั่งชื่นบ่าตือตัวตัวเตียงกระดาษพิซซ่าฮะทั้งไงตรังสันหายนั่งบัดต่อดำน้ำบัดต่อติดบังโฟนบ้างบ่าแล้วนี่ยืนหมัดบานหมัดดอลเลือกโกวิ่งหายบังโฟนบ้างลูกเสรีในกิจยาปริบัติตุรกีสิกชนได้กำปองแต่ศาสนากลายบ่าอารบาตุรกีเชียนกัมพูชีอาคาโปสัตอะไรนี่อาดอมหนึ่งอัธนาดังนอมบ่าดอมบานจบใจด้วยอหอยในขนมสถานอภิมนี้ตักเวกับพงแต่จุนเล็กกรงโพสัตที่มวยนั้นสับประเดี๋ยวมาบรรดาไว้เดียบปอนที่มวยนั้นบังคอในพิบมากรุณาเราไปเชียร์บอสอามีเต้ได้ซาแต่ขาดยืงยังบานปรากำลังสลบมาดับใบจุนเล็กปวดรอดบ่อยยืงปีตีได้จุนเล็กได้เงี่ยเราครูมาตีตัวสวัสดิ์อภิมให้อะไรนี้กำลังอันตรากุมบ่อยยืงกับพงแต่กรุบกรองสถานการณ์ในบ้านให้ยื่นกับปงแต่บรรทออใจเสบียงเราไปชีพรอดบ่อยยื่นในปีตัวสวัสดิ์เพียบหนึ่งในตามขนมเตะได้ปูรอดบ่อยยื่นได้มีการเล่นลงมา
บายจังสวยดำเหมือนตัวที่ตาไอ้ดำเมียนขีดตาไว้ดำใบจมิบชุนดำบ่อโอนดำเมียนกาพรมประจัดมือจ้ะขนมเกล็ดเป็นนี่ไปเชี่ยวปลอดระบายยื่งก็บานแต่ตัวนั้นต่ำดังนี่ให้จังมองปอนยื่งมีการปรองประหยัดกูนะมาจมูกในการงี้นี่ให้ก็ยื่งบานจูนต่ำดังซอฟสายกรุบมากรุบลมเนื้อทานกรุบภูมิกรุบสังกัดระบายยื่งอ๋อบานในขนมกรองปูซัดให้นั่งในสระกันเดียงตึงมูลมาขอบคุณปริมาณบองปอนได้และกำปองแต่เทศนาอากาศลายดีบาปูยังให้เฉลี่ยเปลี่ยนดอมมันเต็งดำใบสะสู้หายดอมมันเลิกลางไอ้เปียกปอนจมูกในสายเว็บเซ็งเซ่ดอมมันจมีบชูนบองโพนะท่าการประกาศซ้อนการจูดนังดอลประชีพประรอดคือเมียนจูหายบ่านิกรอนแต่จังไอ้บ่าไอ้ดอมเป็นเจ้าจีทำไมเตี้ยบ่าดำใบไอ้บองโพนประชีพประรอดยังคือการแต่เมียนการตกชัดชื่อเจ้ามักเลยไอ้ดอมอภิบาลไทยพองได้ขึ้นท่าบอมปูนประชีพประรอดในตามสังกัดในมวยดมวยก็เมียนกาเป็นชนกระจีกรมโตรน่าได้ป่ะขยมก็หอมเป็นไอ้บรรทายมติดได้กรอนแต่ขยมอธิบายนั่งจมเรียบจูนบรรทายมติดป่ะแต่ตรงจมวันนั้นประชีพประรอดเชิญได้ก่อนแต่ตัวรองพอลหลงนิดกอดหมกจูบจมวันไอ้ดอมอภิบาคไข่พองได้ដែលនេះឡានកងទ័ពរបស់យើងបានដឹកនាំស្បៀងបាទហើយសូមជម្រាបជូនបងប្អូនថាចាំដាឡានកងទ័ពនេះគឺមានអត្ថប្រយោជន៍ច្រើនណាស់បាទសម្រាប់ជួយដល់បងប្អូនប្រជាពលរដ្ឋហើយខ្លះមានបុគ្គលមួយចំនួនហ្នឹងគឺតែងតែលើកឡើងថារជនដែលរីករាល់ថាពិបាកទិញបាទយកមកបំផ្លាញប្រជាពលរដ្ឋតែសូមជម្រាបជូនទៅវិញផងដែរថារថយន្តនេះគឺបានជួយដល់បងប្អូនប្រជាពលរដ្ឋយើងទាន់ពេលវេលាដូចជាពេលនេះចឹងរថយន្តជាច្រើនគ្រឿងដែលកងកម្លាំងកងទ័ពរបស់យើងយកមកដឹកស្បៀងដឹកសម្ភារៈផ្សេងផ្សេងបាទដើម្បីយកជួយដល់បងប្អូនប្រជាពលរដ្ឋយើងគ្រប់បណ្ដាខេត្តតែម្ដងដែលរងផលប៉ះពាល់ដោយសារតែទឹកជំនន់នេះផងដែរឃើញថាក្នុងនោះក៏មានការចូលរួមសហការជួយពីយុវជនបាទទាំងបុរសទាំងស្ត្រីបាទយុវជនរបស់យើងខាងសម្ព័ន្ធយុវជនស្រឡាញ់សន្តិភាពក៏គាត់បានចូលរួមយ៉ាងសកម្មបាទនៅក្នុងការចូលរួមជួយលើកកម្ពស់នេះផ្ដល់ជូនដល់ប្រជាពលរដ្ឋផងដែរហើយសូមបងប្អូនប្រជាពលរដ្ឋយើងបង្កើនការប្រុងប្រយ័ត្នបន្តទៀតនៅក្នុងករណីថាទឹកចំនួនវាតែងតែមានសត្វអាសិរពិសផ្សេងផ្សេងដូចជាពូក្អែបបាទប្រភេទផ្សេងផ្សេងទៀតដែលបង្កគ្រោះថ្នាក់ដល់បងប្អូនប្រជាពលរដ្ឋយើងផងដែរអាយអាយអោះបាទអោះអោះអោះឈប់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 ឡានឡានជាងឡានឡានជាងហើយក៏អរគុណដល់អាដាមសតថេងបាទស្នងការនគរបាលខេត្តពោធិ៍សាត់បាទដែលអាដាមក៏ចូលរួមយ៉ាងសកម្មផងដែរហើយជាមួយនឹងអាជ្ញាធររបស់យើងគឺដើម្បីបំរើបាទប្រជាពលរដ្ឋផងដែរណាតោះតោះដល់បាយចាប់ចឹងអ្នកខាងក្នុងនោះបានណាទូលាក់ទឹកទូលាក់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 ទូល
บ่าเคยทำมีนยูวิชนมาเยอะมีนกองกำลังแทนนอมระบายยืงก็กอดกำปองแต่บ่าช่วยอย่างดดไดดดเชิงบ่าช่วยนอมยองกอดใจจูนดอลอุปราชีปรอดพองได้บ่าให้เปรซีลบ่าซินจีอาดอมบ่าโลกบ่าจ่อទៅบ่าติดตั้งนาทีទៀតយើងធ្វើការឡាយដើម្បីឲ្យបងប្អូនប្រជាពលរដ្ឋយើងបានដឹងហើយអ្វីដែលសំខាន់នៅក្នុងការឡាយនេះដើម្បីឲ្យបងប្អូនប្រជាពលរដ្ឋយើងបានដឹងអំពីស្ថានភាពបាទទឹកស្ទឹងពោធិ៍សាត់ផងដែរបាទអាដាមសំលេងស្មាជាមួយនឹងកងកម្លាំងរបស់យើងបាទបងប្អូនប្រជាពលរដ្ឋយើងក្នុងកំឡុងពេលដែលកំពុងតែមានទឹកចំនួនដោយសារភ្លៀងនេះបាទបានចូលរួមជាមួយអាជ្ញាធរដែនដីទៅការងារបីខ្លះបាទបាទនៅក្នុងនាមស្រងការខេត្តពោធិ៍សាត់បាទបានចូលខ្ញុំបានចូលរួមជាមួយអាដាមអាបាខេតជួយជួយសង្គ្រោះប្រជាពលរដ្ឋដែលលិចទឹកនៅក្នុងភូមិសាសនៅស្រុកកណ្ដៀងយើងនេះបាទប្រមូលប្រជាពលរដ្ឋដែលលិចទឹកទៅទីទួលខ្ពស់ដើម្បីឲ្យមានសុវត្ថិភាពនៅក្នុងជីវភាពរបស់ប្រជាពលរដ្ឋហើយនឹងចែកអំណោយជូនប្រជាពលរដ្ឋជាមួយអាបងអាបាខេតបាទសូមអរគុណបាទសូមបន្តលោកទៀតតើអាយដាមដែលជាស្នងការថ្មីដែលទើបតែមកទទួលភារកិច្ចថ្មីក្នុងទឹកដីខេត្តពោធិ៍សាត់នេះតើអាយដាមនឹងមានផែនការអ្វីខ្លះក្នុងការថែរក្សាស្ថិរភាពសន្តិសុខនៅក្នុងទឹកដីខេត្តពោធិ៍សាត់នេះបាទបាទនេះគឺដើម្បីឲ្យមានស្ថិរភាពនៅក្នុងទឹកដីខេត្តពោធិ៍សាត់យើងនេះគឺក្នុងនាមកងកម្លាំងអាវុធតកបាល់យើងគឺវាសវត្ថិភាពជូនប្រជាពលរដ្ឋនិងដែនដីនៅក្នុងទីរួមខេត្តពោធិ៍សាត់នេះឲ្យមានសុខសន្តិភាពនិងសេរីភាពជូនប្រជាពលរដ្ឋគ្រប់ពេលវេលាបាទអរគុណច្រើនអាដាមបាទគោរពអរគុណអាដាមបាទឃើញថាមួយរជាដែលអាដាមគាត់បាទទើបតែប្រកាសតាំងថ្មីឃើញថាអាដាមមានសកម្មភាពបាទយ៉ាងសកម្មមែនទែនក្នុងការចូលរួមជាមួយនឹងអាជ្ញាធរពិសេសគឺបំរើបងប្អូនប្រជាពលរដ្ឋយើងតែម្ដងបាទគឺរៀបចំបន្ថែមប៉ុន្តែបញ្ហាចំពោះទឹកដែលសំខាន់បំផុតគឺកកកនោះត្រូវមានសមរម្យទេទៅខ្ញុំបាទឥឡូវអាដាមកំពុងតែធ្វើការបាទដាក់ការងារបន្ថែមទៀតបាទដល់ក្រុមការងារដើម្បីផ្ដល់ជូនជាមួយនឹងកជូនដល់បងប្អូនប្រជាពលរដ្ឋយើងជាបន្តទៀតផងដែរមានស្ដីលើឡានទម្លាក់របស់បាទបន្តិចនេះយើងទៀតនឹងខ្ញុំនឹងធ្វើការបាទសុភាជាមួយនឹងស្ពានយុវជនបាទឆ្លងសន្តិភាពឲ្យគាត់បានជម្រាបជូនអំពីភារកិច្ចការងារជាយុវជនក៏ដូចជាប្រធានយុវជននៅក្នុងការងារជួយជាមួយនឹងប្រជាពលរដ្ឋនឹងមានអីខ្លះមានការងារខ្លះបាទយើងនឹងធ្វើការសម្ភាសគាត់ឲ្យគាត់បានលើកឡើងតែម្ដងបាទដើម្បីឲ្យបងប្អូនប្រជាពលរដ្ឋបានតាមដានស្ដាប់បាទក៏ដូចជាទស្សនាការឡាយនេះផងដែរព្រោះថាយុវជនជាស្នូលបាទសំខាន់របស់ប្រទេសជាតិយើងផងដែរបាទហើយឃើញថាយុវជនឆ្លងសន្តិភាពក៏បានចូលរួមបាទគ្រប់សកម្មភាពបាទក្នុងការងារសង្គមហ្នឹងក៏ច្រើនផងដែរ
บ้านเดซ่าแต่ลูกชายกอดพูดมาติดเกี่ยวกับการเสพอะไรกันท่าที่ดักกาในกลุ่มปุ่มกายรลึมบ้านในขนมตึกใดในกรงโปสัตว์ตัวอะไรมาดองบ่าได้ขึ้นทางสังคมเพียบระบบยุบชนบ่าสลายสอบติดเพียบได้ก็ช่วยยังสสารในขนมกาโนมยกสเปียงนำใบบรรโตใจจูนตัดดอลบองโอนประชีพประรอดยืงพองได้บ่าอันนี้บองโอนปริมัดตุรเตสนิกชนขยมจองสมเพียคางอายุวิชนยังตายมาดองบ่าแล้วใครอายุวิชนชูหอยตูนตีดอกไม้บ่าจ้าเนี่ยขยมชูเท่าสุดที่คือจีประธานประธานสมพรยุบชนสลายสันเพียบแคดโพสัตจ้าจ้าแล้วยังยังเนี่ยยัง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 จ้าสำหรับการเงียบกรมสัมพันธ์ยุคชนสลายสันพิบบอยยงขยมนี้คือยงขยมแตงแต่ตัวตึกดาวโดยตัวปีไอ้ดำปันแคมบนทอนในยุโรปคนต่างไล่สัมไรแกมฮาสนาประเดี๋ยวจูฮุนไซน์กับโดยเชียบเทียนปฏิบัติบอยยงขยมให้นังนักไฮปุสัตนี่เป็นเชียบตัวได้ดำอึงกับเลี้ยงอาบิบาโรในคณะบาไฮปุสัตได้กอดจิกรมการเงียบยุคชนได้กอดแตงแต่ตัวตึกดาวปีไอ้ดำมันดัดมาตอนนั้นอาบานในคณะอาบาไฮปุสัตจังกรมการเงียบยุคชนยงขยมนี่คือแตงแต่เตรียมกำลังจ้าเตรียมกำลังที่สลายตามตึกดาวครั้งเมื่อไงจับปีซามเดอไซส์สำเนาจะเรียงรถไงให้บําใบจีบุญกรมบําใบเตรียมตัวตึกดาวไปไอ้ดำอาบาแค่ได้ลุ้นแต่ย่อจะตึกได้อย่างเกาะกระดาวดาวไปเชียร์โปรดได้กับคงจูบฮานิพัยได้รองครัวได้ตึกจำนวนนี้จังกรมการเงินบางยังขย่มคือมีตึกดาวนองการตัวตัวเจงตุจ่าตามดับบอลตึกเล็กจ่าให้นางดําใบเตยจำเรียบไปเชียร์โปรดได้รองครัวนี้มาตีตัวสวัสดิ์เพียบจ่าให้มวยเทียนก็คือสำหรับเตรียมใจอย่างเกาะจ่าใจก็ใจเสบียงได้เชียมนาดไทท่าบ่ไอดำอาบิบาลแคดหนึ่งลูกจุนเตียวกับโดยเชียสัมราชนีนี้ทองได้ให้มือเจ็ดคือกรมยืมมือจุนนวลเจ็ดคือแตงแต่จ่อช่วยจ่าบัดตบตึกจ่าตบตึกจุนนวลได้วิโฮมาหนึ่งเพื่อไอโคจะให้ทาราชนาสมพรบ่แคดโพสัตยืมจ่าจังเฮ้ยตึกดาวบ่ไอดำอาบาลแคดคือยืมจ่อชีประจำจ่าจ้าจ่อชีประจำแต่ร้องสำหรับแตงกลางเงียบนุสทอแตงกลางเงียบช่วยจุนเลียบบองโอนไปเชียโปรดคือยืมสมัครเตรียมคลุนกรุ๊ปไปเรียนต่างอ่ะมาไพ่บุญเมาส์แต่ตัวตึกดาวปีไอ้ดำอับบาแคจ่าสมอคุณคนลูกชายจมพัวกาพระดอบสมเพียบาจูนตุรตุจิตกรรมปุจิแคดอปุสัตบองปอนปริมาณใบบานเทศนาบากาลายนี่บองปอนเจียงบานตะตัวสกีเตรียมมหายบาสกรรมเพียบระบอกการเงียจุบชนกอดบานโจรวมยางสกรรมแบนเตนบาจมพัวกาช่วยบาการปฏิมนุสทวนี่พองได้เคยท้าอากาศเทียดในขนมกรองปุสัตยืนกำปองแต่ระลึมบาโรยสบายบันเตบันเตสมบองปอนประชีพรอดเชียงคือเมียนกาปรองประหยัดทองไรบันเตียดขยมหนังบอสันจีเปรเวลีซัมสลบนามุ้ยขยมหนังสมเพียบ่ากองกำลังระบาดเชียงเด็กน้องตูนเด็กตีเด็กกอดโจรวมชุมวิญญาณรีรอดทาพิบาโจรวมชุมวิญญาณปชีปรอดเด็กน้องกาเปียเด็กน้องกาตุบสกัดบ่าช่วยกาเปียปชีปรอดเชียงทองไรบ่านี่คือจีสกรรมเพียบระบบอังกฤษกองตัวระบบยืงแต่ก่อนกำปองแต่ช่วยยางจะสัตว์สามนอมยกเบี่ยงตามเพียบจะจูบลางสะสะสะสรามทำร้องบ่าอ
ยมบริษัทในโตส่วนสูงเงินในกายไรที่ปีกองโปรตุยอันราคุ้มในดอกบุญในไข่ปูสัตว์ยังไงขนมกามาช่วยสกรูปเชียร์ปลอดคือเพียงการเลยฮอตได้ดำใบใหญ่ช่วยพิจิตรเยอะแต่ก็คงแต่เล็กลงตึกคือมันเลยฮอตคือกำลังกองโพตัวนักคงในดับบนจำนวนใบร้อยห้าสิบเนี่ยในนังลานรถยนต์จำนวนดับเครื่องมาดิดำใบช่วยอำนาจบ่อยอาบาคัดในนังไอ้จำเตียวปรักมันจำเตียวตรีนันบ่าบ่ารถยนต์ทำไมคือที่อำนาจบ่าสำได้จะเจียวคนแสนบ่ไปเอาหนึ่งทำไมจำลองบ่าอยู่ในงานไอ้ท่าบกมวยจมลุ้นท่ารถยนต์นั่งโยติดตัวมาไปเชียร์ปลอดคนไทยยังเงียบมาตลอดไม่ไปท่ารถยนต์นี่เคยจะช่วยยังสักครั้งถึงมันต้องไปเชียร์ปลอดนี่ช่วยคนไทยรถยนต์อาจารย์ในบ้านรถยนต์นี่คือทำไมเงียบช่วยดังการดังจุนไปเชียร์จนไอ้รถรถวิ่งตึกจมลุ้นนี่คือช่วยสังครัวว่าประมาณปียกใบไงมาเหยบ้าบ่าเอาคนให้นี่คือกองกำลังกอดยืงได้กอดบานจมีบจูนบ่ากอดบานเลิกลาคือท่าอัดเมียนจีกาหลุมบ่าไอเนื้อเต้ถึงโครงการช่วยบองคงไปเชียร์ปอนด์นี่คือท่ากาเงยได้เชิงปีเจ็ดบ่าตัดเจ็ดถึงโครงการช่วยไปเชียร์ปอนด์เปิดประกอบนั่นนะจังหรือเมียนกาเนยฮอตเนื้อเต้หายท่ากอดบานจมีบจูนรถยนต์ทำไมได้ชื่ออ่อนน้อยระบบสำดักอาเกะมหาเสนาปฏิทิชูฮุนไซน์บ้านยุโรปมันตรีในประเทศจีนในจักรกัมพูชีเคยท่าบ้านช่วยดอกบอมพงศ์ปิชีประวัติช่วยเอาไอ้กองตบยึดบ้านงี้สูรเลือกนองกาจุ่มเลี้ยบองโอนประชีพประวัติยืนบ่าเช่นปีกลายในโรงครัวเดซาตักจุ่มน้นให้ดักเสบียงเซิงเซิงบ่าดักเสบียงเซิงเซิงจูนดาวประชีพประวัติตอนไปเปลี่ยบ่าให้จังหวัดยังมีรถยนต์ทำไมสำหรับช่วยให้ออกก้นดาวสำได้อาเกะมหาเสนาประเดี๋ยวชูฮุนไซน์ในช่วงรัฐมนตรีในประเทศจีนจากกัมพูชีบ่าตายแต่ช่วยบองโอนประชีพประวัติบ่าให้ตายแต่อุปถัมภ์แบบเซิงตามตีกับไลน์นะได้มีนบ่าตกลำบากโน่โดยชีกาอุปถัมภ์เซิงมันตรมแต่รถยนต์ทำไมสำหรับดักโดยชีช่วยบองโอนประชีพประวัติเชิงนุตีลูกศรในนักญาตุรกีสนิกชนได้กำปองแต่ประกาศเทศนาการไล่แบบเพลการะบบตุรกีกัมพูชีขัดปูสัตให้ขยมจังบัญเชียบันไทม์ดาวบองปองไปชีพรอดบันเต็กเตะตรงจมวยนังสัตธานับเพียบบ่าตึกจมลุ่นในขนมขัดปูสัตสำหรับทั้งไงนี่คือเมียนกาสระบันเต็กบาสระบันเต็กให้บันไทดาวเปลเลนิคิงทาสัตธานับเพียบบ่าอากาศเทียกกำปองแต่เมียนกาสระตุ้มบ่าระลึมบันเต็กบันเต็กให้บองปองบ่าดูดบอมโอนประชีพรอดยืงบานดังไฮทาตึกจบนนวิรองพอปักปวลดอลประชีพรอดจีจานบ่าดอลประปอนเฮทาราจนาสมปอนจีจานจังคือมันมีนเพียบงี้สรุนุติบ่ามันมีนทาเพียบออยบอมโอนยืงทาสบายเช็ดนาเปดายมีนตึกลางตึกจบนนโคคานุติไอ้ก่อนแต่บองปองผู้เชี่ยหายผู้เชี่ยที่ท่าก็สบายเช็ดนะเพื่อได้มีนถนัดดักนอมระบายยืมก้อนมีนกายยกเช็ดตกดักช่วยสกุลบองปองผู้เชี่ยประรอดตอนเปลือยเลี่ยหายส่งเอาบองปองผู้เชี่ยประรอดมีนกาปรองประหยัดได้จมพูเหม่งหรือก็บองปองผู้เชี่ยประรอดยืมนามันเนี่ยได้ก้อนอัดเชี่ยหายตึกบ่าส่งเมตตาตัวไม่ปรองประหยัดขั้วกับเอามีนกาอารณีบ่าเพราะดูทะเลตึกหรือก็บาดบองอายุชีวิตโดยโปรกาหนามุ้ยพองได้นี่ไอ้ดอมอภิบาลแขกปูสัตว์ไอ้ดอมบานมีนจะร่วงคือมีนจ้องเผือบ่าสมรับเวอร์บายมาโฮบจูนดอลกองกำลังระบายยืนแต่มาดองบ่าดำใบไอ้กวาดมีนกำลังดำใบบรรจุ
บ้านบางปอมไปเชียร์ปรอดยืงนอมเสบียงชูนบางปอมไปเชียร์ปรอดยืงแต่รองบ้านลูกคือชีบ้านบ้านสำหรับกองกำลังระบายืงบ้านดำใบกอดมีกำลังดำใบช่วยดาวบางปอมไปเชียร์ปรอดยืงเชียร์บรรทออติดทองได้นี่ให้ชีตักจัดกระโดดชีกองกำลังบางยืงคือจังยุบจังไงคือดำใบบางปอมไปเชียร์ปรอดยืงได้ไหมรองบ้านโกยะนี่ให้ไปเชี่ยทาใบอ๊อบนี่ก่อไอ้ดอมมาบักแฮดบ่าแล้วนี่ประธานที่ไอ้ดอมมาบักแฮดดอมชื่อจะโดนบ่าตือสลักแฮดทำใบสระสรุปบ่าฮาเปลอัดไงบ่าไอ้ตัวมกประตอประตอเตี้ยไปเชี่ยดอมหนึ่งจบประตอเตี้ยบ่าติดตามตู้ปิ่นเด็ดบอกจำที่จับชีวิตต่อเตี๊ยบของได้ตึกเลื่อนล้านบ้านล้านตัวบ่านี่คือจะต่อกำลังต่อยืงกับตรงแต่ตัวละฮาอย่างช่วยฉันบ่าเมียนชาโอบ่าเป็นฮาก่อนเปิดแต่ผมเป็นกาเฮียจมวยน้ำปลาชีโปรอนบ่าช่วยได้ชัดช่วยได้ใบดงบ่าบายบ่าอ๊อฟก็เมียนรู้ชีวิตฉันของได้บ่านี่ให้เชียร์สกรรมพีปัดๆระบบกองกำลังระบบเชื่อมบ่าและนี่บ่าไอ้ดอมพีบักไฮไอ้ดอมบ้านเชื่อมหอยบ้านเชื่อมในสลักไฮไว้ไงคุณท่าอากาศในนี้ก็คุณท่าตักจมน้องก็บอมพอมไปเชียร์พรอดยืงรกระบอในศาสตร์บ่าในศาสตร์เดียวก็ไตรผ่องได้คือท่ายืนเตียงพอลอมปีตักชมนุนนั่นนะมองโกนบ่าให้ยงหนังบัดกาลายนี่คือนสลาแคดปูสัตแต่มาดองบ่าท่ายังบ่ากาลายนี่นสลาแคดบัดไม่นสลาแคดมีขีดครับบองโปนได้กระปงได้ทัศนากาลายบ่านี่ตาบองโปนยังบานตัวตัวเตียนหาเปลี่ยนทั้งไงตรองรู้ยืนไหนบองโปนบ่าบ่ารู้เนื้อจำตือสลักไข่บ่าอันนี้คืออาดอมอาบักไข่อาดอมบ่าจืนบ่าตือตัวตัวเตียนหาทั้งไงตรังเนื้อสลักไข่บ่าปูสัตว์สันหายบรรทัวปีกาตัวตัวเตียนหายอาดอมพายชีนึงจบบ่าในขนมกาตูดปิ่นนิดบาสถานพิบบาตึกตึงในขนมไข่ปูสัตว์พองได้บาพินทาบองโปนประชีพประวัติยืงได้โคตรกำปงไตโรคอะไรที่ตู้ได้มีสปัตพิบเตียงบองโปนประชีพประวัติรวมเตียงสัตว์เปลี่ยนเซมเซมพองได้ហើយស្ថានភាពឃើញថាតើតោងជាមួយនឹងស្បៀងបាទសម្រាប់ផ្ដល់ជូនដល់បងប្អូនប្រជាពលរដ្ឋជាងគឺឲ្យបានគ្រប់បាទគ្រប់ភូមិសង្កាត់ដែលជួបបញ្ហាជាមួយនឹងទឹកជំនន់ទឹកភ្លៀងនេះផងដែរផ្លូវនេះគឺនៅផ្លូវពោធិ៍ពងបាទក្នុងសកាត់ផ្ទះព្រៃផ្ទាល់តែម្ដងហើយសូមជម្រាបជូនបងប្អូនតាក់ទងជាមួយនឹងស្ថានភាពបាទទឹកបាទទាំងពោសាទមានការស្រកស្រោះចុះបាទថយចុះបានខ្លះដែរហើយពាក់ព័ន្ធជាមួយនឹងវិធានការគ្រប់គ្រងទឹកហ្នឹងយើងមិនបានថាទប់ស្កាត់
รือก็เหมือนบานเอาวิสรอหรือก็ตุบเหมือนเอาเล็กแต่เชียร์ปลอดอับบานแมนบรรใต้ยืงบานครุบครองจวบในสภาพกาบาดแต่ตรงจมวยนั่งจุบเลียบองปนประชีพปลอดยืงโรคตีตัวได้มีนสวัสดิ์เพียบก็โดยเชียร์บานสเปียงบางกอนน้อมจูนดอกบองปนประชีพปลอดยืงบานตอนเปรียบเลียพองได้โดยบองปนประชีพปลอดพริมบ่าได้กำปองแต่ทศนากาไลดังให้โดยประสาบสมได้อักเกะมหาสนาประเดชโชคุณแสนนิจรมตรีในประเทศจีนจากกัมพูชีกอดบานเลิกลางหายทามันเอาบองปนประชีพปลอดยื่นนามันเนี้ยบ่าดักใบสลับหนุ่ยเตะบ่านี่คือสมประชีพบองปนจังตีนาเมียนตกหลุมบ่าบ่าตีนาเมียนปัญหาไอ้นุคือไอ้ตอมโดยตามสมได้คือไทยจะเอาตามประเทศบ่าบักไฮหรือเซนเซนั้นกดบ่าบานเมียนอังกอครุกร้อนแต่ใบตัวเตียนทองแดงบ่าให้คนบองนั่งไงบ่าไอ้ดำเคยนาทางบองเคส่วนมวยด้วยกอดชัวสกตกปีจมง่ายทางเดลไลท์เคส่วนมวยนกนุ่มเป่งบ่าบ่านี่คืออาดอมบากยมบาลปราบคอร์เรฮากอดยมนะไอสกมกอดชุนโปบาบองเพราะว่าไอส่งเพียบรอการงี้จุกใจด้วยเครียบบาไอกอดบานดังนั้นนะกอดยมของได้บาเอาคนบองไอจุนโปกาสาสูสกตกบาถนัดดักนอมระบักไฮตัวธรรมดองนะบ่านี่คือตัดเพียบแต่งสร้องในขนมสังกัดเตะปรีบ่าในขนมกรองโปสัตแต่มาลองหายเคืองคาสถานเพียบและนี่คือตักเมียนกาสระจอกบานบันแตกได้บันไตก็บองโอนปริจีปรอดบ่าเตอร์เมียนกาปรองประหยัดพองได้ហើយឃើញថាថ្នាក់ដឹកនាំរបស់ខេត្តពោធិ៍សាត់បាទដល់មកថ្និនគឺគាត់មិនមានការរឹបពីអីនោះទេបាទអញ្ចឹងបងប្រុសឬបងប្អូនគាត់សាសួរសុខទុក្ខនឹងខ្ញុំក៏បាននាំសេចក្តីដឹកលកការសាសួរសុខទុក្ខនេះគឺទៅកាន់អាយដមអភិបាលខេត្តផ្ទាល់ផងដែរណាបងប្អូនបាទហើយសូមជម្រាបជូនបងប្អូនយើងបន្ថែមថាត្រូវមានការប្រុងប្រយ័ត្នជាប់ជានិច្ចបាទរូបទឹកមិនតន់អស់ពីក្រោមផ្ទះរបស់បងប្អូនប្រជាពលរដ្ឋយើងទេគឺបងប្អូនយើងត្រូវតែមានការបង្ការការប្រុងប្រយ័ត្នដដែលបងប្អូនបាទបាទឥឡូវនេះម៉ោងបានទៅទទួលទានបាទថ្ងៃត្រង់នៅសាលាខេត្តទេបាទហើយជាទូទៅតាក់ទងជាមួយនឹងអាហារថ្ងៃត្រង់ពេលខ្លះពេលដែលអាដាមបានដោះស្រាយបាទបញ្ហាផ្សេងៗជូនប្រជាពលរដ្ឋនោះខ្លះម៉ោងដល់ម៉ោង3ឬម៉ោង2នោះបានទទួលទានអាហារថ្ងៃត្រង់បាទដោយសារតែមានការដោះស្រាយជូនប្រជាពលរដ្ឋអញ្ចឹងពេលខ្លះហូបពោតបាទហូបមីគឺជាមួយនឹងបងប្អូនប្រជាពលរដ្ឋយើងតែម្ដងបាទបាទនេះហើយគឺអាដាមអភិបាលខេត្តពោធិ៍សាត់បាននឹងលោកលៀងតឋានប្រធានមន្ទីរពលរមៀនខេត្តពោធិ៍សាត់ហើយខ្ញុំបានបញ្ជាក់ទីនេះគឺចំណុចបាទផ្លូវបាទនៅក្នុងក្រុងពោធិ៍សាត់យើងទេបាទនៅក្នុងសង្កាត់ផ្ទះព្រៃហើយសង្ឃឹមថាអាកាសធាតុមិនមានភ្លៀងបាទកុំឲ្យមានបញ្ហាទឹកភ្លៀងជាច្រើនអីបាទសូមឲ្យរាំងសិនដើម្បីឲ្យបាទទឹកនឹងមានការស្រកចុះខ្លះបងប្អូនបាទលោកនេះអាដាមបាទនឹងថ្នាក់ដឹកនាំជាច្រើនទៀតកំពុងតែធ្វើដំណើរបាទចំពោះទៅស្លាខេតពោធិ៍សាត់ដើម្បីទទួលទានបាទអាហារថ្ងៃត្រង់
จุมคลีชมวยนังกรมการที่เย็บองได้ว่าไฮโซมจมีบจูนบ่าดอกบองโอนยืมบันไทม์ได้เตะตรงจมวยนังเพลย์เชียร์เลยพรำบ่าโซมบันเชียร์ไฮเชียร์เตี้ยเอาบองโอนยืมบานบัดต่อพ้องท่าเพลย์เชียร์เลยพรำตรองจมน้อยกะโลแมทเลยมารอยแปดสับพรำมวยดอกมารอยเก้าสับใบเตยปลาชีบมันดอกหอสันสำหรับรถยนต์บ่าดักตมหนึ่งบ่ารถยนต์ทุนทมนะบองโอนดำใบบองกาอ้อยเมียนกาปะปัวดอกเพลย์โบนนะเปลนาแต่เพลนั้นคือมีนจะสระจบหลังวิ่งนับเปลนาแต่รถบาหรือก็ไอ้กวาดบานชูนังซาจิตไม่นั่งบรรโตรอจูนตะบองโอนยังบรรโตเตียนบาบองโอนเปรมรถเตสิกชนบาและนิยงบานผู้ดำนาดอลสถานเพียบบ่าตักสตึงโปสัตย์อยู่นะเป็นนี่คือสถานเพียบคือมีนกาสรอนคือสรอติดบ่าบางปนสรอติดปันแต่สถานเพียบตักใบเตวีลไอจราบางปนบ่าบ่าฮัลโหลนี่บางปนบ้านเทศนานี่ตักเพียบนักน้องสลักไข่ปูสัตว์บ่าลุสเรในกัญญาตุรกสิกชนบ่าอากิเชอร์ดีไฮจีกลายไดอดอมอภิบาคแฮดบ่าลุกดอสไรปัญหาประชมเซมเซงจูนปัญชีปรวัตไฮก็กลายไดอดอมบานจีกลายรีบชมบ่าหาสำรับตัวเตียนสำรับเพอร์ดกาตักชมนุนพองไดลุสเรในกัญญาปริมาตรบาตรวจเตสริกชนได้กำปองตายเทศนากาไลตัวระบบเพกตุรตุจีกัมพูชีขายปูซาได้ขยงประบาลจมรีบจูนบองปอนยืงบานได้ทาเตะตรงจมวยนังรถจุนบาจีจมนุยระบบสมดายอาเกะมหาสินาประเดี๋ยวจูฮุนไซนายุรัฐมนตรีในประเทศจีนจากกัมพูชีปอดบานดอจูนดอกองตัวสำหรับโยกบ่มราจูนดอลบองโอนประชีพโปรวัดเยี่ยงบ่าดักเบียงบ่าเฮยดักกองกำลังบานตอนเปรวลีคืองี้สรูมันเตนไฮและนี่ขณะอัธบดีประชีพพร้อมการงี้กำปองตายริบจอมบ่าสับสรบอาหาเปรียทั้งไงตรองในตัวธรรมนองไฮเพียงบาทกระสมอากุลบองโอนได้บานจุ่มไงเปรียแต่สนากาลายนิพองได้ไฮอจิสไรบัสเซนจิมมีนบ่าผมพอชโกงเปรียปิกนามวยเหมือนซอมรุมส้มกรุบอจิสไรพองได้ไฮทั้งไงบัสเซนจิมมีนกาได้ไอดอมจบเป็นนัดประต่อทีสกรมการเกี่ยวบ้านหนึ่งเปิดกาลายชิมประต่อทีสเป็นเกี่ยวบ้านบ่าเช่นในอธิบายในกรมการที่จะส่งออกก้นส่งกระดบเหลี่ยม